রসুল নাকি পাপের চিন্তায় পেরেশান থাকবে। অন্যরা বলেছিল, মাঝে মধ্যে সগীরা গুনাহ যদি হয়ে যায়, যদি ত্রুটি হয়ে যায় নবুয়তের দায়িত্ব পালনে, তাইলে ইস্তেগফার করে নেন। আর এখন ওইটা না, আরো আপডেট ভার্সন এখন হলো, রসুল পাপের চিন্তায় পেরেশান থাকবেন, রসুলের আমলনামা ওজন হবে, আর রসুল ফেলফেল করে তাকিয়ে থাকবেন, কোনটা বেশি হয়, নেকি বেশি হয় না গুনাহ বেশি হয়। যদি ওই হারামিকে প্রশ্ন করা যায়, "আচ্ছা, যেহেতু তুমি বলতেছো যদি গুনাহ, যেহেতু বললা, তাইলে যদি গুনাহ বেশি হয়ে যায়, যেহেতু আমলনামা ওজন হবে, রসুলের হিসাব হবে।" হবে না, হবে না। কোনো নবী রাসূলের হিসাব কিতাব নাই, কোনো নবী রাসূলের কবরে সওয়াল জওয়াব নাই। তাদের কথা মতো যদি রসুলের আমল ওজন করা হয় আর যদি গুনাহ বেশি হয়, তাদের কথা মতো, আমাদেরটা না, যদি গুনাহ বেশি হয়ে যায়, হয়তো বলে দিবে, "তাইলে জাহান্নামে।" এই লোক কি করে উম্মত দাবি করতে পারে, যে মনে করে তার নবীর জাহান্নামে যাওয়ার সম্ভাবনা আছে?